ตรีแม่บ้านบ้านเฮาจ้วยกั๋นนะเจ้า ทุกหลังคาเรือนเป๋นเจ้าภาพ เจ้า ต๋อนนี้ช่วงนี้ อสม. อีกได้นะเจ้าเนาะ ใผบ่มีผ้าแมสก็ไปเอาได้นะเจ้า 10 นิ้วจะยกมือสาน ขอนมัสก๋านนะแก้วรัตนะ ขออู้ประโยชน์เรื่องพระศาสนา ก็อาริยะมีอยู่สี่ประก๋าน ขอบคุณเจ้าป๋อง เจ้าเฮย 10 นิ้วว่าจะยกมือสาน ขอนมัสก๋านนะแก้วรัตนะ ขออู้ประโยชน์เรื่องพระศาสนา ก็อาริยะอันนี้มันมีสี่องค์ มีตุ๊กข์ สมุทัย มีนิโรธ มีมรรค ตุ๊เจ้าเทศน์ในวัดบ่ใค่มีใผสน บางทีใก้จะต๋ายยังลดก้นจ๋นมน ยังลดไปนิมนต์เอาตุ๊เจ้าไปหยาดน้ำ อันนั้นให้มีตังค์แม่วางก่ะ มันบ่มีเวลาไปหาตุ๊ บ้านเฮานี่บ่มีนะเจ้า ครับ บ่ถือก็ควรถือ บ่นับก็ควรนับ อริยทรัพย์ก็มีเจ็ดประก๋าน เน่อเจ้า ว่าคือนึ่งปัญญาก็คือความรอบฮู้ จะต้องเฮียนฮู้สิ่งตี้มีเหตุผล ขันติก็คือความอดทน เฮาจะต้องดิ้นรนเซาะหามาใหม่ จาคะก็คือความมาแบ่งปัน ต้องสละของก๋านตี้หามาได้ ถ้าฮู้สัจจะ จะต้องเฮียนไว้สิ่งตี้เกยได้ หันเพื่อจะได้เป๋นวิทยาสาระ เป๋นศิลปะไว้ประกอบกับตั๋ว โอตตัปปะก็คือความสะดุ้งกั๋วต้องราคีหมองมัวและเป๋นกำปาไป หิริก็คือความมาละอายต่อกำบาป นี่แหละน้องจะสอน บ้านเฮานี่โฮมกิ๋นโฮมตานนะเจ้า ครับ ขอบคุณโรงทานเน่อ เป๋นโรงทานไผพ่องนะเจ้า ไม่ได้เขียนมาบอกนะครับ ในศรัทธาก็คือความมาเจื้อ จะไปฟังกำเมื่อ จะไปเจื้อกำฝัน ศีลานี้ต้องเอาศีลธรรมจ๋ำใส่สันดาน ก็กะบ้านเต้าเฒ่า อย่าไปมัวเมา ตัณหาและกิเลส นี่แหละน้อง ไหว้สา เปิ้นก่ำลังถ่ายรูป ถ่ายวิดีโอนะครับ ปันว่าวันนี้มันก็เป๋นวันดี บารมีบ้านทุ่งเป็ดได้เกิด ซ้ำเป๋นวันดีล้ำเลิศ วันบ่เกิดสมบัติมหาศาล โอ้ วันดีแต๊ๆ วันนี้เนาะ วันจุ่มวันเย็น น้อมไหว้ วันนี้ก็เป๋นวันดี ปันว่าบารมีทุ่งเป็ดได้เกิด ซ้ำเป๋นวันดีล้ำเลิศ ยิ่งกว่าวันและยามตึงมวล ซ้ำเป๋นวันดีแน่สัตว์ฝูงเตวตาบ่เข้าวัดมากวน ซ้ำถูกต้องต๋ามหลัก ขบวนศรัทธาผู้คนไหลกั๋นมากราบน้อม ครับ ยังพร้อมตั๋วมานักอยู่นะครับ ก่ำลังมาเนาะ ของตาน งอยู่เยื้อง 104 ประก๋าน สปะของไต ตานของหมู่วงวาน เอาอาปี้นา มาเจ้าเป๋นคาบข้าวงาย ก่อนว่าตกมาขวายเป๋นแผ่นผานเสื้อผ้า ตกมาหล่นฝนลา ขอหื้อไก๋เป๋นสา เป่า มีก๋านก็มีงาน วันนี้จ้างซอจ้างปี่ เฮามานั่งก๋างห้าง จะขอเป๋นลูก จะขอเป๋นหลาน อย่าไปหลับตายามมาโซตี้นี่ อย่านานก๋านนายสีมา ป้อจายว่าเอากั๋นเต๋มตี้ นี่แหละน้อง น้องแหละนะ ครับ วันนี้กิ๋นตานเต๋มตี้ ฟังซอเต๋มตี้นะครับ นายมอนกิ๋นข้าวงายปากั๋นมานั่ง อย่ายกตี้ต่ำเอาไปตำตี้สูง วันนี้บ้านเฮาอย่ากึ๊ดสร้างก๋องบุญ ขอเป๋นเครื่องหนุนส่งไปตางหน้า เถิงนี่ละปาน เวียงแก้วเป๋นยอด นี่แหละน้อง น้องแหละนะ ลอง นับเป๋นวันดีเป๋นวันดอกไม้บาน กึ๊ดตะกิ๋นนะดาดาน กะศรัทธาจะได้เกิด วันนั้นนี้เป๋นวันดีล้ำเลิศ กะยิ่งกว่าวันนั้นแลยามตังหลาย บัดนี้ ยามบ่ต้องตั้งซื่อบ่ได้ เลิกใหม่นี่ เจ้าเฮย วันนี้เป๋นวันดอกไม้บานนะ กึ๊ดตะกิ๋นนะดาดาน กะศรัทธาจะได้เกิด วันนี้เป๋นวันดีล้ำเลิศ กะยิ่งกว่าวันนั้นแลยามใดๆ ขอหื้อมันหมดใสเป๋งว่า ใผตึงบ่ละว่าเป๋นวันหมดวันใส ปี้น้องก็บ้านใก้บ้านไก๋ ตึงบ้านนอก ตึงบ้านใน วันนี้มาหลายหลัง อยู่บ้านตี้ไหนครับ อยู่บ้านเฮาหมดทุ่งเป็ดเจ้า ตั๋วนายตั๋วแม่ เจ้าเวร แม่เปิ้นงามจ้ะ กวางแฮง กู้ข้างนาก้อยแป้ง ใจ๋บาน เป๋นวันดีสีใสก็สว่าง วันพญาเจ้าจ้างอย่านั่งแต่นะคำเลือง พระเวสสันดรซ้ำอย่ากลับสู่เมือง เสนาเนืองมาเดือดกั๋นต้อง บทหาแก้วตังเจ็ดประก๋าน ซ้ำอย่าตกลงอ่างวงวานปี้น้อง ครับ แมลงมันจะตกในต๊องจั้งปี๋จั้งซอ แลนะ ก็ฝนจะตกมาหามาสะดัดหาปี้น้อง ป้อเฒ่าแม่หมอนวันนี้ก็มากั๋นหลาย สวัสดีก็มิตรรักสหาย ตึงญิงก็ตึงจายก็ตึงแก่ก็ตึงเฒ่า วันนี้ก็มีก๋านนะมีงานนะ บางคนก็มาบ่าย บางคนก็มาเจ๊า ไหว้สาพระสงฆ์องค์เจ้า ก็บัดนี้วันนี้เฮาได้กึ๊ดจินดา โอ้ เปิ้นสร้างกุฏิได้หลายปี๋แล้วนะ ครับ จะยกมือสา จะยกมือกราบ บ่หื้อเป๋นบาป บ่ตึงบ่หื้อเป๋นกรรมมา สีมา มาจากอำเภอแม่วาง มาปะคนงามคำน้อยกู้เฝ้า ขอสวัสดีญาติโยมลูกสา ปู่ป้าลุงอา ปากั๋นมาจากเจ้า จีน และน้อง ปี้น้องก็หลาย มีสหายก็นัก บ้านเดียวเสียวหักมากั๋นจากหลาย มีตึง กับแม่ญิงป้อใหญ่ ปันก็เลยอายกับตั๋วปี้อาย วันนี้เฮามานั่งก๋างงาน หันคนฟังนั่งต๋ามฮ่มไม้ ป้อใจ๋ก้อยเอาใจ๋ใส่ยังไปยกมือไหว้ งามงาม ขอกราบสวัสดี ขอเป๊ปซี่สักลังนะ ให้เป๋นเบาหวานนะ ขอกราบเรียนต้านตี้เคารพ ต้านตี้มียศมีเกียรติตังหลาย ไหว้ไปหมดเถิงแม่ญิงป้อใจ๋ บ่ว่ากำนันกั๋นและผู้ใหญ่บ้าน กับข้าพวกกับตำรวจทหาร ครูบาอาจ๋ารย์ กู้หมู่กู้เจ้า โอ้ วันนี้มาจนพร้อมครับ เลยนะ ครูบาอาจ๋ารย์ นักทหาร นักตำรวจ เป๋นตี้อ้างตี้อวด มาพร้อมใจ๋กั๋นนะ บ่ว่ากะข้าราชก๋าน คุณครูประชาบาลเปิ้นก็มาแต่เจ๊า วันนี้ดีอกดีใจ๋ ไม่มาปะกับแม่คำลอมาลอเป้า เป๋นหน้าบุญของหมู่เฮาก็มาปะ คนเฮาก็ปี้น้องคนป้อ เจ้า ขอประกาศรถบอใบไม้ บอใบไม้นะเจ้า 8526 บ่ว่ายี่ห้อหยัง กรุณาย้ายด่วนเจ้า ครับ ไปย้ายเนี่ยเด้อ 8526 นะเจ้าเนาะ เป๋นบุญวาสนาของปี้ มาปี๋นี้ม่วนหน้าอกม่วนใจ๋ หันคนก็มานักมาหลาย ตึงญิงตึงใจ๋ก็ตึงไก๋ตึงไก๋ เป๋นบุญเป๋นวาสนาของอ้ายสีมากับคำน้อยน้องไทย จีบและน้อง บ่มีบุญเฮาบ่ได้มาปะ บ่มีกิ๋นหุละตึงบ่ได้มาหัน หน้าบุญสีมาน้อยของ ก็ได้มาหันได้มาสอนตี้นี่ มีงานก็ยังบ่ปอมี ตึงเสียงซอก็เออเนาะเสียงปี่ จัดก๋านจัดงานวันนี้ อ้ายก้อยแป๋งใจ๋มีใจ๋มา แป๋งใจ๋จุ่มๆ เย็นๆ มาเด้อแม่เด้อ ตั้งใจ๋ทำบุญเนาะครับ บ่มีบุญเฮาบ่ได้มาปะ บ่มีกิ๋นหุละเฮาบ่ได้มาหัน เป๋นหน้าบุญจ้างซอสื่อสาร ตั๋วคนงามจะไปฟังใจ๋ยินนะ ก่อนหน้าบุญจ้างซอก็บ่หลาย ถ้าจะตกรถต๋ายตี้ดอยม่อนจิง โอ้ บุญกำบุญจูบ่ต๋ายนะแม่เนาะ เลยนะ ก็ตกรถต๋ายตี้ดอยม่อนจิง จะไปฟังมิ่งก็มันยากก็บ่ยังนะ วันนี้ขอเป๋นลูกเป๋นหลาน ก็มาในงาน ขอเป๋นปี้เป๋นน้อง ขอเป๋นเปื้อนเดียวเสี่ยวกั๋นนะ อ้ายมาจะขอคืนนะลองลอง จะจวนเอาคำน้อยอีน้อง มาซอมาฮ้องต้อนรับคนฟัง เจ้า โอ้โห รถก็ทยอยเข้ามาติ๊กๆ นะเจ้า ตึงกั๋วตานนะเจ้า จะขอเป๋นปี้เป๋นน้อง คืนนะลองลองก็ไปมาหากั๋น สีมากับคำน้อยคนงาม ขอเป๋นลูก ขอเป๋นหลานกับปี้น้องเจ้าบ้าน วันนี้น้องจะไปทำเฉยบึด อ้ายจะไปเป๋นเขยเปิ้นนั้นลุ่มแฮว น้องสีมาเนี่ยเป๋นปุ๋ยลำไย ไม่ ว่าลำกะโลเนี่ย ก็ได้เป๋นเขยน้องจะเลยเป๋นใบ้ ก็เป๋นมาไขว้ตึงบ่ป๊นจากกั๋นนะ วันนี้มีก๋านก็วันนี้มีงาน ขอเป๋นลูกเป๋นหลาน ขอเป๋นลูกเป๋นเต้า จ้างซอเดินทางมาไก๋ วันนี้มาหันใส่ใจ๋นึ่งเก่า มาหันกับปี้น้องอามันเฮา กับข้าเจ้าจักขอขอบคุณ ครับผม ยินดีนักๆ เด้อตี้ร่วมกั๋นวันนี้นะครับ ต้อนรับจ้างซอ ปันว่าหลับต๋าจะขอเป๋นลูก ปันว่ามืนต๋าน้องจะขอเป๋นหลาน ขออี่แม่จะไปไหนไปจาง มานั่งก๋างหางก็จะเป๋นได้อู้ ขอขอบพระคุณกับปี้น้องลุ่มหางตี้บ่จักถาม ใผเป๋นใผยังบ่ฮู้ แน่ เปิ้นว่าเก้าก็จะไหน เปิ้นว่า 10 ก็จะจัง เปิ้นเก็บอ้ายมาจานไว้เป๋นลูกก็เป๋นหลานนะ เหมือนๆ ได้มานั่งบนผา มาปี้น้อยมาจาน บ่เกยได้มานึ่งเก้า ก็บ้านนาทุ่งเป็ดเหมือนกั๋น ข้าเป๋นนาจ้างซอ บ่จะแก่ก็จะเฒ่า สีมา เข้วบ่จะเว้า เพื่อจะได้มาเล่า เ พื่อจะได้มา เอา เตียวกะว่าว หัวเข่ากะฟ้อนละ ไปตวยกั๋นหมดเฮ้ย เตียวกะว่าว หัวเข่ากะฟ้อน บัดนี้ว่าเจ้ามอนนะขึ้นมานั่งบนธรรม หุ่นบ่ดีก็บ่งาม ขี้ปุ๋มก็บ่ลำ บ่งามเสียงท่าน จะขอต้อนรับ ตึงญิงกับตึงจาย หันคนมาหลาย จะต้อนรับปะนุ่มฮำ แต่ว่าสิมาปุ๋มหลาน เถิงจะบ่งามก็เอาใจ๋สู้นะแม่เน่อ กะเผื่อมาหันกับป้อแก่กับป้อเฒ่า คำน้อยน้องเน่าป้ออายุ 20 ปลาย ตายแล้ว ตาย ก็บ่ดอกบ่ได้ 20 ปลาย ปลายแหม 29 โอ้ อู้กั๋นเหียกำเดียว บ่เยาะหยอกเตียวน้องใหม่ก็จะเล่า 25 ปลายแหม 29 น้องใหม่จะเล่าความจริง 25 ปี๋รวมเป๋น 29 อะ แม่ เป๋นเต้าใดแม่ ถามกำน้อย เออ บอกลบคูณหารไปเต๊อะ มาหันกับปี้น้องบ้านเฮา กับป้อแก่ป้อเฒ่า อายุป้อ 50 ปลาย ใผว่าก็ยิ่งยังอันใด ตั๋วป้อใจ๋เต๋มใจ๋เสียงท่าน ก็เป๋นหน้าบุญและวาสนา ไอ้มาหันศรัทธามาฟังหลายลำ ครับผม ได้ 50 ปลาย ใจ๋มอกกะ 18 วันนี้มันนะแดดก็บ่ต้องมาเป๋นหยังนะ บ่เกี่ยวกับอายุสังขาร มาส่อตวยคนงานไอ้เต๋มใจ๋เจ็ดลำ มาส่อกับคำน้อยแถมกา บ่าน้อยสีมา บ่าถามหาปิ๊กบ้านนะ วันนี้จะเอาใจ๋ลุ่มฮ้าน ปี้น้องอาเจ้าบ้านไปฟังปิ๊กไปฟังเมือง เน่อ แม่เน่อ ฟังซอเฮาค่อยๆ แม่เน่อ วันนี้จ้างซอมาหลายเจ้า วันนี้จ้างซอมีตึงเฒ่าตึงหนุ่ม มีตึงวัยรุ่นนะหมู่ลำมาสักกั๋นนะ สีมาซ้ำมาอยู่แม่วัง มาเป๋นคู่เก่าว่าอั้น มาฮ่ำกั๋น ก็มาฮ่ำงานในวัดวาอาราม กุฏิหลังนั้น ก็เลยจะฮ่ำนะแม่เน่อ จีบและนม ถ้าเอาจ้างปี๋นั้นมาเป๋นเก้า ก็สิมาปี๋เจ้ามาซะเป๋นเบาหวาน ว้าย เดี๋ยวก่อน โอ้ แย่งกั๋นนู่นเนี่ย อะหยังหม่อง เขาค้างเบาหวานเด้อ บ่เป๋น หมู่นั้นเป๋นหมด ผม แผนกต้อนรับ อันนี้ครัวตานวัดไหนเจ้า เอา งามตาครัวตานเปิ้น ครัวตานเปิ้นงาม หัววัดทยอยมาติ๊กๆ ครับ แล้วไปเดือดร้อนอะหยังบ่าเดี่ยวเนี่ย อ๋อ ไอ้ขัวเบ้ยขัวง่าขัวมันมาแหมโรคเนี่ย มาค้างโรคเดียวนะตี้เฮาบ่เป๋น โรคอะหยัง โรคเบาหวานนะกะ ตั๋วนั้นเอาหื้ออ้ายอะ โอ้ ยัดเยียดคือกั๋นนี่ แม่นอี้ โอ้โห บ่ได้ บัดนี้มันอันตราย มันกั๋ว เปิ้นกั๋วโควิด โอ้ โควิดก็แจ้งเต๊อะ โควิดก็แจ้งเต๊อะ เจ้า เบาหวานเนี่ย ถ้ามันคนใดเป๋นนี่นะน้องเหย อิหยังเจ้า มันตกกั๋นแข้งเป๋นตุ่มก็แห้งเน่า ตัดแข้งตัดขาอ่ะ โอ้ อันตรายเนาะ โอ้ แม่น้ำด้วย อ่ะ ได้ด้วยขนตาง ผีสางได้ด้วยกำปาก เปิ้นบ่ดีว่า อี้ เออ อันนี้มันกล่าวหาหื้อกั๋นเป๋นเบาหวานว่ะ ไปใจ๋จะใด เปิ้นว่าเอาจ้างปี๋มาเป๋นกั๋นเป๋นเก๊า เออ สีมาปี๋เจ้า เอามาเล่าบนถาม แม่นไหมแม่ แม่นนะแม่เนาะ เออ ฮะ ถามแม่อุ๊ยกั๋น อ๋อ ว่าคนเดียว เออ คนเดียว ตะกี้เฮาได้ยินมันว่าเฮาเป๋นเบาหวานอีก โอ้ อันนี้ป้อเลี้ยงจะหื้อรางวัลคำน้อย โอ้ ป้อเลี้ยง ขอบคุณเจ้า มาเจ้าได้วันนี้ได้ มา มานะครูบาอาจ๋ารย์ เออ ที่ โอ้ เป๋นคณะกรรมการ จื้อป้อเลี้ยงหยังเจ้า จื้อหยังเจ้า ไอ้น้อยหยังฮะ อ๋อ ไอ้น้อย อ๋อ จื้อไอ้น้อย ไอ้น้อยบ่เกยบอกจื้อหื้อใผกับเตื้อ แต่ว่า เออ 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 ไอ้น้อยตุ้งเป็ด เออ ขอบคุณไอ้น้อยตุ้งเป็ด ตี้เปิ้นบ่หื้อสีมา เจ้า โอ้ เดี๋ยวเปิ้นก่ำลังกึ๊ดใจ๋อยู่ เออ อั้นกะ ครับ เจ้า บ่เป๋นหยัง เปิ้นว่า จ้างปี๋มาเป๋นกั๋นเป๋นเก๊า สีมาปี๋เจ้าเอามาเล่าบนธรรม อย่า ห้ามเล่าขวัญเปิ้นนะ เออ บ่เล่า มาเล่าซอนี่เขาจะเล่าประวัติ อ๋อ เปิ้นสร้างกุฏิ เออ เมื่อใดอ่ะ ครับ ใผเป๋นเจ้าอาวาส ป้อหลวงบ้านเฮานี่จื้อหยังอ่ะ โอ้ เออ แม่อู้ อู้เรื่องเปิ้นเนาะ เออ เฮามาเล่าประวัติ เล่าประวัติ ประวัติบ้านทุ่งเป็ด ครับ ได้กั๋นอย่างอี้บ่เป๋น ถ้าเล่าขวัญบ่ได้เป๋นอย่างเงี้ยแม่ เออ แม่เนาะ อันนี้เฮามาเล่าความดีเนาะ เออ คนนั่งฟังเต้าใดก่อ คนเล่าเต้าใดก่อ คนเล่าเต้าใดฮะ 5,000 5,000 คนฟัง คนฟัง 800 บ่เอาดีกว่า บางท่านบ่น่าเล่าใผนะแม่เนาะ เล่าบ่ดี บ่ดีเล่าขวัญคนอื่น แม่น เล่าขวัญตั๋วเก่าฮะ อ๋อ เล่าขวัญตั๋วเก่า มันมีหยังเล่าเด้ อ้ายอะ เนี่ย เออ ดี ดีแม่ ดีเอาไปขว้าง ดีเกิน จะเอามาขว้างนี่แม่ เฮาจะมาต๋ายเตื้อ ไปว่าสักเตื้อ เจ้า เออ เล่าประวัติวัดนี่ เล่าประวัติ ครับ ครูบาอาจ๋ารย์ แม่น เออ เหลวไปหลังนี่บ่ม่วนไอ้เหย มันใหญ่ เจ็บแอวบ่ได้มัน